오늘 아침은 호밀빵 위에 만들어뒀던 체리청 얹어서 먹으려고요. 이렇게 식물들이 많이 자랐는데 이게 너무 촘촘히 있으면 건강해지지가 않아서 솎아내기를 해야 되거든요. 근데 오늘 2개만 솎아내기 한번 해볼게요. 오늘은 정서진 중앙시장에서 초대해 주셔서 인천에 장 보러 다녀올 예정입니다. 제가 시장 보는 거 좋아해서 일부러 점심은 안 먹었어요. 가서 이것저것 먹고 오려고요. 이렇게 가져갈 짐들은 휴대용 선풍기랑 그리고 넉넉한 장바구니, 혹시 몰라서 이렇게 지퍼백도 하나 챙겨가요. 이렇게 반바지, 긴 팔티, 그리고 레몬색 가방 들고 다니겠습니다.
아, 냉동해 놓고요. 아. 나오시기 힘드시니까 일전 사시거든요. 예. 예, 감사합니다. 맛있게 드세요. 드세요. 네, 잘 먹었습니다. 네. 진짜 싸다. 아이고. 여기 있는 걸로 주세요. 감사합니다. 많이 아프나? 그 등심가스 하나랑 새우가스 2개 포장해 주세요. 네. 네, 감사합니다. 해보세요. 안녕하세요. 네, 감사합니다. 맛있게 드세요. 네. 이렇게 3개 가져갈게요. 네, 이렇게 주세요. 네, 이렇게 드릴까요? 네. 네, 감사합니다. 네. 시간대가 좀 마무리되나 좀. 이렇게 여러 가지 먹을거리들을 사와봤는데요. 일단 천도복숭아랑 등심 돈가스랑 새우튀김, 새우장, 부추떡갈비, 그리고 여러 가지 반찬들이랑 제가 시장에서 파는 튀각을 진짜 좋아해서 이렇게 2가지 사봤어요. 그리고 흑마늘 닭강정입니다. 일단 바로 정리해 보려고요. 어제 시장에서 사온 재료들로 아침 해서 먹으려고요. 이 부추떡갈비는 2개에 6,000원, 그리고 천도복숭아는 10개 5,000원이었는데 이걸로는 생과일 주스, 떡갈비로는 샌드위치 해서 먹으려고요.
떡갈비 겨자 소스랑 마요네즈가 진짜 잘 어울려요. 저녁은 돈가스 덮밥 해서 먹으려고요. 시장에서 등심 돈가스 하나에 3,000원, 그리고 새우가스 3개에 5,000원 주고 샀는데 지금은 등심 돈가스만 써서 만들어 볼게요. 이거는 시장에서 사온 간장새우인데 이걸로 간장새우 덮밥 해서 먹으려고요. 새우 크기는 이만한데 새우 보니까 13마리 들어있었고 이렇게 해서 10,000원 주고 샀어요. 이렇게 새우는 7마리 정도 까서 준비했어요. 계란 노른자가 터져서 조금 아쉬운데 맛있을 것 같아요.
이렇게 먹어볼게요. 아, 그럼 이거 두 개 섞어서 10,000원어치 주세요.